హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ లక్ష్మీకాంత్. మన దగ్గర ఈ ఒకటే ఉంది. ఈ అట్ట నుంచే మనం ఇంకా అన్బాక్స్లన్నీ చేయాలి. మన బడ్జెట్ ఉంటే ఈ బడ్జెట్లోంచి మనం ఇంకా కొద్దిగా తీసుకొని రావాలి. మనం ఇప్పుడు ఫస్ట్ మనం అన్బాక్స్ చేయబోయేది ప్రో బైకర్, అది గ్లౌజులు అంటారు దాన్ని. గ్లౌజులు తీసుకుంటున్నాం. గ్లౌజులు అన్బాక్స్ చేస్తాను, దాని రివ్యూ కూడా ఎప్పుడు చెప్పేస్తాను. ఓకే, ఇదిగోండి ఫ్రెండ్స్, ఇదే మంది ప్రో బైకర్. దీన్ని అన్బాక్స్ చేద్దాం. ఇవి నాకు నచ్చలేదు కాబట్టి కాల్ చేస్తున్నాను. అదే ఫ్రెండ్స్, కాల్ చేయడం అంటే కాల్ చేయడము, ఫోన్ చేయడం అనమాట. డైరెక్ట్ ఫైర్ చేసేయడం కాదు. కాల్ చేసి ఫ్లిప్కార్ట్ వాళ్ళకి రీఫండ్ కూడా అడిగాను. వాళ్ళు వచ్చి నన్ను తీసుకెళ్ళిపోతా అన్నారు. దీని రివ్యూ మీకు పోస్ట్ చేస్తాను. దీన్ని అన్బాక్స్ చేసి మొత్తం మీకు చూపిస్తాను. ఇది నేను తీయలేకున్నాను ఒక చేత్తో. ఇది పైకి కిందికి పెట్టది. షెట్ వచ్చేసింది ఫ్రెండ్స్, ఇట్లా అనమాట వచ్చేసింది. ఇది రెండు పైకి వస్తాయి. ఇది పెద్దగా ఏం బాగాలేదు ఫ్రెండ్స్, నచ్చలేదు. నేను అయితే రైనాక్స్ అయితే ఆర్డర్ పెట్టాను. మళ్ళీ రైనాక్స్ జాకెట్ రీబో మనమైతే దీన్ని నచ్చలేదు. ఒకసారి నేను తిరుపతి రోడ్లో తీసుకెళ్ళాను, నాకు పెద్దగా ఏం కంఫర్ట్ అనిపించలేదు. ప్రతిసారి సెల్ ఫోన్ తీయాలి, సెల్ ఫోన్ మాట్లాడడానికి టచ్ స్క్రీన్ సెన్సిటివిటీ లేదు. అంటే ఇది మనం ఇది వేసుకున్నా అంటే మనం ఫోన్ వాడలేమన్నమాట. ఫోన్ వచ్చినప్పుడల్లా ప్రతిసారి క్లోజ్ తీయాలి. అందులో దీనికి గ్రిప్ కూడా సరిలేదు. నేను రైడ్ చేసేటప్పుడల్లా నాకు చాలా వరకు పెయిన్ అనిపించింది. అది డామినర్ 400 అన్నమాట. ఇది ప్రతిసారి గ్రిప్ అనేది సరిగా పట్టుకోదు. నాకు చాలా వరకు ఇబ్బందిగా ఉంది. ఎట్లా మనకి 14 days రీప్లేస్మెంట్ ఉంది కాబట్టి నేను ఇది రీప్లేస్ కాదు, రీఫండ్ అడిగేసాను. ఫ్లిప్కార్ట్ వాళ్ళు ఈరోజు తీసుకెళ్ళిపోతారు దీన్ని. కానీ నాకు బాగా అంటే బడ్జెట్లో వచ్చాయన్నమాట, 320 రూపీస్. పెద్దగా ఏం లేవు ఫ్రెండ్స్. దీని ప్రో బైకర్ అని చెప్పి ప్రో బైకర్ రేసింగ్ ఎక్విప్మెంట్స్ అని ఇచ్చారు. ఏం రేసింగ్ అర్థం కావట్లేదు. కానీ చీప్ అండ్ బెస్ట్లో మటుకు ఇది బాగున్నాయి. అయితే నేను రైనాక్స్ పెట్టాను, అది 3200 పడ్డాయి నాకు. అది దాని రివ్యూ కూడా మీకు పోస్ట్ చేస్తాను. ఇదైతే మీకు జస్ట్ ఫార్మాలిటీగా యూస్ చేసుకోవచ్చు. కానీ అంతగా ఈ కుషన్ అనేది పెన్న చాలా లైట్గా ఉంది ఫ్రెండ్స్. పెన్న ఎగిరిపోతుంది, గ్రిప్ అవుతుంది కానీ ఫాస్ట్గా వెళ్ళిపోతుంది, చినిగిపోతుంది. చాలా వరకు యూట్యూబ్ ఛానల్స్ నేను చూసాను, అది ఎగిరిపోతూనే ఉంది. అందుకే నేను కొద్దిగా ఆలోచించి దీనికి అసలు ఏ ప్రొటెక్షన్ కూడా ఇవ్వలేదు. ఊరికి ఏదో ప్రొటెక్షన్ ఇచ్చినానంటే ఇచ్చాను. 300 రూపాయలకి ఏమి ఇస్తాను అంటే ఏదో ఒక రక్ష ఇచ్చారు. 350 రూపాయలు పడింది నాకు. అంతే ఫ్రెండ్స్, మీకు నచ్చితే మటుకు ఫ్లిప్కార్ట్ లింక్ కింద డిస్క్రిప్షన్ ఇస్తాను. కానీ మోస్ట్లీ ఇది స్కిప్ చేయడం బెటర్ ఫ్రెండ్స్. ఎందుకు మీరు తీసుకొని మీరు ఇబ్బంది పడాల్సి వస్తుంది. ప్రతిసారి ఫోన్ మాట్లాడాలన్నా ఏం చేయాలన్నా పెద్దగా మీకు చేతికి స్పర్శ అనేది తెలియదు ఫ్రెండ్స్. ఇది పెద్దగా వేస్ట్ ఫ్రెండ్స్, చెప్పాలంటే వేస్ట్ అని చెప్పాలి. అంతే. థ్యాంక్ యూ ఫ్రెండ్స్.